우리 주 그리스도를 통하여 기나이다. 아멘 우리 주교 안드레아와 모든 주교, 사제, 부제, 그리고 모든 신자들을 위하려 기도합시다. 무릎을 꿇습니다. 무릎을 꿇습니다. 전등하시고 영원하신 하느님, 성령을 통하여 교회를 거룩하게 하시고 다스리시오니 저의 기도를 들으시고 그리스도의 모든 지체를 주님의 은총으로 지켜주시어 주님을 충실히 섬기게 하소서 우리 주 그리스도를 통하여 기나이다. 아멘 우리 주 하느님께서 그리스도를 믿는 모든 형제를 진리에 따라 살게 하시며 오직 하나인 주님의 교회로 불러 모아 보호해 주시도록 기도합시다. 무릎을 꿇습니다. 일어섭니다. 일어섭니다. 전등하시고 영원하신 하느님, 흩어진 것을 한 대 모으시고 지켜주시니 주님의 양때를 돌보시어 하나의 세례로 거룩하게 된 모든 형제를 신앙과 사랑의 끈으로 온전히 하나가 되게 하소서 우리 주 그리스도를 통하여 기나이다. 아멘 그리스도를 안 믿는 이들이 성령의 빛을 받아 구원의 길을 걸을 수 있도록 기도합시다. 무릎을 꿇습니다. 일어섭니다. 전등하시고 영원하신 하느님, 그리스도를 안 믿는 이들이 양심대로 살아가며 진리를 찾아 얻게 하여 주소서 아울러 저희는 언제나 서로 사랑하며 구원의 신비를 더욱 깊이 깨달아 이 세상에서 주님의 사랑을 밝히는 증인이 되게 하소서 우리 주 그리스도를 통하여 기나이다. 아멘 사랑하는 형제 여러분 전등하신 하느님 아버지께서 세상의 무질서를 바로 잡아주시고 알렘이, 굶주리니, 옥에 갇히니, 억압받는 이를 보살펴 주시며 임종하는 이를 구원해 주시도록 기도합시다. 무릎을 꿇습니다. 일어섭니다. 전등하시고 영원하신 하느님, 근심하는 이에게 위로를 주시고 고생하는 이에게 용기를 주시오니 온갖 환단을 겪으며 부르짖는 저희의 기도를 들으시어 모든 이가 주님의 자비로운 도움을 받고 기뻐하게 하소서 우리 주 그리스도를 통하여 기나이다. 아멘 예루살렘의 문밖, 골고사 안정에서 주님께서는 십자가에 처형되셨습니다. 십자가, 이는 우리 모든 신자의 신앙의 지표입니다. 이 예식을 통해 우리는 예수님의 십자가에 존경과 홍성을 드려야 하겠습니다. 또한, 잊었을지도 모를 나의 십자가의 의무를 뒤새겨보며 주님께서 맡겨주신 나의 십자가를 지꺼이 칠 수 있는 이동기와 흥을 주시기를 응고합시다. 아멘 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 십자가 하고 여기세 세상 구원이 달려였네 못 구원하소 정배하세 우라 십자가 나무 여기세 세상 구원이 달려였네 못 구원하소 정배하세 보라 십자가 나무 여기세 대상 구원이 달려였네 못 구원하소 정배하세 대상 구원하소 정배하세 대상 구원하소 정배하세 대상 구원하소 정배하세 대상 구원하소 정배하세 정배하세 대상 구원하소 정배하세 정배하세 대상 구원하소 정배하세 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 흠한 열매 원전을 이주옥 받아 넘겼을 때 죽을 얹어 전주 진입을 사막에 여기시어 나무에서 마른 삽조 없앨 나무 정했네 귀한 나무 귀한 것들 귀한 집이 달려도다 우리들의 구원사업 성주님의 계획대로 흥고바른 반역자를 지혜롭게 이기시고 원수의 진드남으로 우리 구원하셨네 성실하다 십자 나무 가장 귀한 나무로다 아무 습더 이런 잎과 이런 꽃은 못 내리라 성스러운 때 반찬이 창조주가 오시었네 성고풍을 떠나시려 성자 반생하시었네 성정여일 대중에서 여름 집에 다셨네 귀한 나무 귀한 못들 귀한 짐이 달려도다 좁은 구유 침대 사막 어린아이 울었도다 발다리를 보혜사 소금정 손 모주였도다 전주님의 손과 발을 보내기로 가만네 성실하다 십자 나무 가장 귀한 나무로다 아무 습더 이런 잎과 이런 꽃은 못 내리라 삼십 년의 인생 겪어 연세임이 충만하니 후세주로 십자가의 자유로이 몸을 맡겨 희생의 시러 인간이 십자가에 달렸네 귀한 나무 귀한 못들 귀한 짐이 달려도다 슬페바다 목 죽이고 다시 목과 창에 질려 여린 봄에 비가 흘려 지낸 물을 이루더니 땅과 바다 우주 창고 깨끗하게 씻었네 성실하다 십자 나무 가장 귀한 나무로다 아무 습더 이런 잎과 이런 꽃은 못 내리라 귀한 나무로 여저라 속을 풀고 가지 굽혀 탁월하다 더 진흙을 부드럽게 만든 후에 부드러운 줄기 위해 높은 인근 모셔라 지구가 탁월하다 고생이 어린이의 열이의 제품들